कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम राम हरे हरे, हरे कृष्ण అందరికి. సో 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున మీ అందరికీ కూడా స్వాగతం తెలియచేస్తూ ఉన్నాము. సో మనము 18 రోజులలో భగవద్గీత అనేటువంటి ఈ కార్యక్రమంలో రోజుకి ఒక అధ్యాయం చొప్పున భగవద్గీతను అవగాహనం చేసుకోవడానికి భగవద్గీత పరిచయ కార్యక్రమం జరుగుతుంది ఈ లెవెల్ 1 ప్రోగ్రాంలో. సో ఈ క్రమంలో మొదటి రోజు భగవద్గీతలోని మొదటి అధ్యాయమైనటువంటి కురుక్షేత్ర రణరంగంలో సైనిక పరిశీలనము అనేటువంటి అధ్యాయాన్ని చూడడం జరిగింది. సో భగవద్గీత ధృతరాష్ట్రుడి యొక్క విచారణ ద్వారా ప్రారంభమవుతుంది చూసాము. సో అక్కడ ధృతరాష్ట్రుడు అడుగుతాడు, ఓ సంజయ, నా కుమారులు పాండుకుమారులు యుద్ధ సన్నద్ధులైన తర్వాత ఏమి చేసిరి అనేటువంటిది అతడి యొక్క విచారణ. దానికి సంజయుడు ఆ కురుక్షేత్రంలో జరుగుతూ ఉన్నటువంటి పరిస్థితులలో ధృతరాష్ట్రుడు అడిగినట్లుగా ముందుగా తన కుమారులైనటువంటి దుర్యోధన దుశ్శాసనాదులు ఏం చేస్తున్నాడు, ముఖ్యంగా దుర్యోధనుడు అక్కడ ఏం చేస్తున్నాడు అనేటువంటి విషయాన్ని చెప్తాడు. ముందుగా వ్యూహాత్మకంగా ఏర్పాటు చేయబడినటువంటి పాండవుల యొక్క సైన్యాన్ని చూసినటువంటి దుర్యోధనుడు తన గురువైనటువంటి ద్రోణాచార్యుడి దగ్గరికి వెళ్ళడము, ఆ పాండవుల సైన్యాన్ని వర్ణించడము, ఆ తర్వాత తన సైన్యాన్ని వర్ణించడము, అవన్నీ తర్వాత భీష్మ పితామహుడు యుద్ధ ప్రారంభ శంఖనాదాలను పూరించడము, ఆ తర్వాత అక్కడ ఉన్న వాళ్ళంతా పూరించడము, ఆ తర్వాత ఎదుటి పక్షము నుండి అంటే పాండవుల గురించి చెప్పేటప్పుడు సంజయుడు మొదట కృష్ణ భగవాను గురించి, ఆ తర్వాత అర్జునుడు, ఆ తర్వాత మిగిలిన వారందరూ కూడా శంఖనాదాలను పూరించడము, అవన్నీ అయిన తర్వాత అర్జునుడు తన రథాన్ని కృష్ణ భగవాను అచ్యుతాన్ని సంబోధించి, ఓ అచ్యుత, నా రథాన్ని ఇరు సైన్యాల మధ్యలో నిలిపవయ్యా, తద్వారా నేను ఎవరెవరితో యుద్ధం చేయవలసి ఉన్నదో చూస్తానంటాడు. అప్పుడు కృష్ణ భగవానుడు రథాన్ని ఇరు సైన్యాల మధ్యలో నిలిపి, ముఖ్యంగా భీష్మ పితామహుడు ద్రోణాచార్యుడు ఉన్న దగ్గర నిలిపి, మీ వంశస్థులందరినీ చూడు అర్జున అంటాడు. ఆ విధంగా వారందరినీ చూసినటువంటి అర్జునుడు మోహానికి గురి కావడము, తర్వాత ఆ అధ్యాయంలో ఒక 4 కారణాలను చెప్పి నేను యుద్ధం చెయ్యనయ్యా అని చెప్తాడు. అంటే కరుణతో నిండినటువంటి వాడై భోగాలను అనుభవించేటువంటి విషయాలను గురించి, పాప భీతి గురించి, ఆ తర్వాత కుల ధర్మాలు నశించేటువంటి అంశాలను గురించి చెప్పి నేను యుద్ధం చెయ్యనంటాడు. ఆ రథంలో కూర్చుండిపోయాడయ్యా అని చెప్పేసి ధృతరాష్ట్రుడితో చెప్తే ధృతరాష్ట్రుడు ఆ సమయంలో సంతోషభావంతో ఉండి ఉండవచ్చు. 2వ అధ్యాయంలో మరలా సంజయుడు ధృతరాష్ట్రుడితో చెప్తాడు. ఆ విధంగా రథంలో కూర్చుని ఉన్నటువంటి అర్జున్ని చూసినటువంటి కృష్ణ భగవానుడు ఈ విధంగా అన్నాడయ్యా అని చెప్పి చెప్తారు. ఏమంటున్నాడు కృష్ణ భగవానుడు అంటే, ఈ క్లిష్ట సమయంలో నీకు ఈ పాడుబుద్ధి ఎందుకు పుట్టింది అర్జున? ఇది ఆర్యులైనటువంటి వారికి సరైనటువంటిది కాదు, ఇది నీకు అపకీర్తి పాలే చేస్తుంది అని చెప్తే మళ్ళీ అర్జునుడు చెప్తాడు, నా గురువులు పెద్దవాళ్ళైనటువంటి భీష్మ పితామహులు వంటి వారిని మేము సంహరించినట్లయితే ఈ యుద్ధంలో, తద్వారా పొందినటువంటి ఈ రాజ్యము రక్త పంకిలం అవుతుంది, వారి యొక్క రక్తంతో తడిచినదే అవుతుంది కదా. అది కాక ఈ యుద్ధంలో మేము గెలుస్తామా వారు గెలుస్తారా అనేటువంటి అని చెప్పి 5వ కారణంగా తను చెప్పినటువంటి అనిశ్చయమైనటువంటి స్థితిని గురించి 2వ అధ్యాయంలో చెప్తాడు. ఆ తర్వాత, ఓ గోవింద, నేను యుద్ధం చెయ్యలేను, మోహము కారణంగా నేను నా యొక్క కర్తవ్యాన్ని మర్చిపోయాను, కర్తవ్యం నుండి
నేను కనుక కాకపోతే అర్జునుడు చేసినటువంటి విషయం ఏంటంటే ఆ భగవంతునికి శరణాగతుడవుతాడు. తాను శిష్యుడిగా చెప్పుకుంటాడు. సో అంటే శ్రీకృష్ణ భగవాను, జగద్గురు అయినటువంటి శ్రీకృష్ణ భగవానుని గురువుగా స్వీకరిస్తాడు. సో అప్పుడు కృష్ణ భగవానుడు గురుస్థానాన్ని స్వీకరించి, ఓ అర్జున, నీవు పండితుడిలాగా మాట్లాడుతూ ఉన్నావు, కానీ సాధారణ వ్యక్తి చేసేటువంటి విధంగా అనవసరమైనటువంటి విషయాల గురించి నీవు దుఃఖిస్తున్నావయ్యా అంటూ, సో దానికి అతడికి జ్ఞాన యోగాలను గురించి, ఆత్మ జ్ఞానాన్ని గురించి బోధిస్తాడు. తద్వారా తర్వాత కర్మ యోగము గురించి, అంటే స్వధర్మాలు, ఫలాపేక్ష రహితమైనటువంటి కర్మలు, ఆ తర్వాత భక్తి యోగాన్ని, స్థితప్రజ్ఞుడి యొక్క లక్షణాలను బోధించి, తర్వాత మళ్ళా అర్జునుడు 3వ అధ్యాయంలో కర్మయోగంలో అంటాడు, ఓ అర్జున, అర్జునుడు అంటాడు, ఓ కృష్ణ, మొదట నన్నేమో కర్మలు ఆచరించమన్నావు, మళ్ళీ తర్వాత బుద్ధి యోగమే మంచిదని చెప్పావు. మరి బుద్ధి యోగమే మంచిది అయినప్పుడు అంటే కర్మలను వదిలివేయడం అనే భావనలో అర్జునుడు అడుగుతాడు. మంచిదైనప్పుడు నన్ను ఎందుకయ్యా ఈ ఘోరమైనటువంటి యుద్ధంలో వినియోగింపగోరుతూ ఉన్నావు అంటూ అడుగుతాడు. సో ఈ రెండింటిలో నాకు ఏది అంటే అర్జునుడు భావనలో కర్మయోగం అంటే ఇక్కడ కర్మలను ఆచరించడము, అలాగే కర్మలను వదిలివేయడము రెండు వేరువేరుగా భావిస్తుంది. కానీ కృష్ణ భగవానుడు 3వ అధ్యాయంలో కర్మయోగంలో ఆ రెండు కూడా ఒకే మార్గం, అంటే ఆత్మ జ్ఞానాన్ని తెలుసుకోవడానికి ఉపయోగపడేవి అనేటువంటి అంశాన్ని బోధిస్తాడు. సో కర్మలను ఏ విధంగా భగవత్ సంబంధంలో ఆచరించాలో అనేటువంటి విషయాన్ని కర్మయోగము అనేటువంటి 3వ అధ్యాయంలో బోధించి, ఆయన ఆచరించేటువంటి కర్మలన్నిటినీ కూడా భగవత్ సంబంధంలోనే చెయ్యాలి అని, ఆ దివ్యమైనటువంటి జ్ఞానాన్ని ఎరిగి, అంటే సో అంటే ఇక్కడ దానికి మళ్ళీ అంటాడు అర్జునుడు, మరి దేని కారణంగా మానవుడు తప్పులు చేస్తూ ఉన్నాడు, ఎందుకు ఆ విధమైనటువంటి అంటే అజ్ఞానంలో ఉండిపోతూ ఉన్నాడు అంటే, దానికి మళ్ళీ కృష్ణ భగవానుడు చెప్పినటువంటి అంశము, కోరికలు అనేటువంటి ఈ కామము ద్వారానే మానవుడు పతనమవుతూ ఉన్నాడు అనేటువంటి విషయాన్ని చెప్తారు. సో ఆ విధంగా మరి ఆ కామము నివాస స్థానాల గురించి చెప్తాడు. అంతర్గతంగా ఉండేటువంటి ఆ ఇంద్రియాలు, మనసు, బుద్ధి, ఇవి దానికి నివాస స్థానాలు అని. సో కనుక ఈ దుఃఖానికి కారణమైనటువంటి ఈ పాపమైనటువంటి శత్రువు అయినటువంటి కామాన్ని జయించి వేయాలి అని చెప్తాడు. సో దానికి దివ్యమైనటువంటి జ్ఞానాన్ని పొంది దాన్ని వదిలివేయాలని చెప్తారు. సో ఆ దివ్య జ్ఞానాన్ని ఈరోజు 4వ అధ్యాయంలో ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశం. హరే కృష్ణ. సో ఈరోజు మనము భగవద్గీత అవగాహనము పరిచయ కార్యక్రమంలో 4వ అధ్యాయమైనటువంటి దివ్య జ్ఞానము అనేటువంటి అధ్యాయాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. సో ఈరోజు ఈ కార్యక్రమానికి మరొకసారి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున మీ అందరికీ స్వాగతం తెలియచేస్తూ ఉన్నాము. సో ఈరోజు మనము 4వ అధ్యాయమైనటువంటి దివ్య జ్ఞానము, దీనినే జ్ఞాన కర్మ సన్యాస యోగము అని కూడా పిలుస్తాము. సో ఈ అధ్యాయాన్ని అవగాహన పరిచయం చేయడం జరుగుతుంది. సో ఏదైతే అంశాలు మనం చూస్తున్నామో అవి ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఉన్నటువంటి అంశాలు. శ్రీల ప్రభుపాదుకి జై.
సో ఈరోజు ఈ కార్యక్రమాన్ని ప్రారంభించుకునే ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. హే కృష్ణా కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఈరోజు అధ్యాయమైనటువంటి దివ్య జ్ఞానము అనేటువంటి అధ్యాయంలోని మొదటి శ్లోకము. సో ఈ అధ్యాయంలోని మొదటి శ్లోకము ఆ కృష్ణ భగవాను చేత ఈ విధంగా చెప్పబడుతూ ఉన్నటువంటి అంశము. సో భగవంతుడు ఈ విధంగా అంటూ, శ్రీ భగవాను ఉవాచ ఇమం వివస్వతే యోగం ప్రోక్తవానహమవ్యయం వివస్వాన్ మనవే ప్రాహ మనురిక్షాకవే బ్రవీత్. సో ఇక్కడ ఆ శ్రీకృష్ణ భగవానుల వారు ఈ విధంగా అంటూ ఉన్నాడు, నాశనము లేని ఈ యోగ శాస్త్రమును నేను సూర్యుడు వివస్వానునికి ఉపదేశించాను. వివస్వానుడు దానిని మానవ జాతి తండ్రి అయిన మనువుకు ఉపదేశించగా మనువు దానిని ఇక్ష్వాక రాజునకు చెప్పాడు అంటూ ఆ భగవంతుడు ఆ దివ్య జ్ఞానాన్ని గురించి ఆయన చెప్తూ ఉన్నారు ఇక్కడ. సో ఏమంటున్నాడంటే, నాశనము లేనటువంటి అంటే శాశ్వతంగా ఉండేటువంటి సనాతనమైనటువంటి ఈ యోగ శాస్త్రమును అంటే ఈ దివ్యమైనటువంటి జ్ఞానమును నేను సూర్యుడు వివస్వానునికి తెలియచేశాను. అంటే సృష్టి ఆరంభంలోనే ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుల వారు దానిని
ఈ దివ్యమైనటువంటి జ్ఞానాన్ని, అంటే ఆ శాశ్వతమైనటువంటి ఆ యోగ శాస్త్రం ఏదైతే ఉందో దాన్ని ఆయన సూర్యుడు వివస్వానుడికి తెలియచేశాను అని చెప్తున్నారు. అంటే ఇక్కడ ఈ భగవద్గీత యొక్క చరిత్ర చెప్తున్నారు. అంటే భగవద్గీతను ఇప్పుడు ఈ కురుక్షేత్ర రణరంగంలో అర్జునుడికి బోధిస్తూ అర్జునుడితో చెప్తున్నటువంటి విషయం. ఇప్పుడు నీకు చెప్తున్నటువంటిదే కాదు, ఇంతకు ముందే ఈ దివ్యమైనటువంటి జ్ఞానాన్ని నేను ఈ సృష్టి ప్రారంభంలో సూర్యుడికి తెలియచేశాను. అంటే ఎందుకంటే అది సూర్యలోకంలో నుంచి మొదలుకొని అన్ని లోకాలలో ఉండేటువంటి రాజులకు అది అందజేయబడుతుంది. ఎందుకంటే సూర్యుడి ద్వారానే ఇవన్నీ కూడా మనకి ఉనికిలోనికి వస్తూ ఉన్నటువంటి అంశాలు. సో కాబట్టి ఈ ఎక్కడైతే సూర్యలోకంలో మొదలుకొని అన్ని లోకాలలో ఉన్నటువంటి రాజులకు, రాజవంశాలందరికీ కూడా అది అందజేయబడుతుంది అని అర్థం. దానిలో సకల లోకాలలో ఉండేటువంటి రాజులు ఆ ప్రజల యొక్క రక్షణ కొరకే ప్రత్యేకించి ఉద్దేశించబడ్డారు అని, అందుకే ఆ ప్రజలను పరిపాలించగలిగేటువంటి వారందరికీ కూడా కలగడానికి, తర్వాత ఆ ప్రజలందరికీ కూడా ఆ కామ బంధనాల నుండి, ఇంతకుముందు ఏదైతే చెప్పారో నిన్నటి అధ్యాయంలో, ఆ కామ బంధనాలు, కోరికల నుండి రక్షించబడడానికి ఈ రాజవంశీయులందరూ కూడా భగవద్గీతను సక్రమంగా అర్థం చేసుకొని అది తన ప్రజలకు సరైన విధంగా అవగాహనమయ్యే విధంగా పరిపాలించాలి అనేటువంటి ఉద్దేశంతో దానిని బోధించారు అని చెప్తుంది. సో అయితే ఆ భగవంతునితో నిత్య సంబంధాన్ని కలిగి ఉన్నటువంటి ఆధ్యాత్మిక జ్ఞానము సాధనే మానవ జన్మం కోసం, అంటే మనం ఆ మానవ జన్మ యొక్క ఉద్దేశ్యం ఏంటంటే ఆ భగవంతుని యొక్క ఆధ్యాత్మిక జ్ఞాన సాధనమే. అంటే ఆ భగవత్ సంబంధంలో ఉండేటువంటి విషయాన్ని తెలుసుకోవడమే ప్రతి జీవుడు, మానవుడి యొక్క లక్ష్యము అనేటువంటి విషయం. భగవత్ సంబంధం, భగవంతునితో మనకు ఉన్నటువంటి సంబంధాన్ని ఎరిగి ఉండడమే. అందుకే చెప్తున్నారు, భగవంతునితో సంబంధాన్ని కలిగి ఉన్నటువంటి ఈ దివ్య జ్ఞానాన్ని ఆ విధంగా అది ఆ భగవంతుడు మొదట సూర్యుడికి, ఆ సూర్యుడి నుండి అది, అంటే ఆ సూర్యుడు ఇక్కడ ఆయన వివస్వానుడు అని పిలువబడేటువంటి సూర్యుడికి ఆయన తెలియచేసినటువంటి చెప్తున్నారు. ఆ తర్వాత సూర్యుడు దానిని, అంటే ఇక్కడ మనము ఈ మానవ జాతికి ముందు, మానవ జాతి పితగా చెప్పబడేటువంటి వాడు మనవు కంటే ముందుగానే ఈ భగవద్గీత బోధించబడినది అనేటువంటి విషయాన్ని మనం ఇక్కడ అర్థం చేసుకోవాల్సినటువంటి. సో కనుక తర్వాత వివస్వానుడేమో దానిని తన శిష్యుడు అయినటువంటి మానవ జాతి తండ్రి అయినటువంటి మనువుకు బోధించాడు. అయితే మనువు దానిని తన కుమారుడు, అంటే ఆ భగవంతునితో సంబంధాన్ని కలిగి ఉన్నటువంటి ఈ శాస్త్రంని త్రేతాయుగ ఆరంభంలో తన కుమారుడు మరియు శిష్యుడు అయినటువంటి దానిని శ్రీరామచంద్రుడు అవతరించినటువంటి రఘువంశానికి పితరుడుగా చెప్పబడేటువంటి ఆ ఇక్ష్వాక మహారాజుకి దానిని బోధించాడు అని చెప్తూ ఉన్నారు. సో ఆ విధంగా ఈ దివ్య జ్ఞానము ఏదైతే ఉందో అది పరంపర ద్వారా వ్యాప్తి చెందినది అనేటువంటి విషయాన్ని చెప్తూ ఉన్నటువంటిది. సో ఇంకా చెప్తున్నారు ఆయన, ఏవం పరంపరా ప్రాప్తం ఇమం రాజర్షయో విదుః సకాలే నేహ మహత యోగో నష్ట పరంతప. సో ఆ కృష్ణ భగవానుడు ఇంకా చెప్తున్నాడు అర్జునుడితో, ఓ పరంతప, అంటే ఓ శత్రువులను జయించేటువంటి వాడా అర్జున, ఈ దివ్య జ్ఞానము ఈ విధంగా గురు శిష్య పరంపర ద్వారా స్వీకరించబడినది. రాజర్షులు దానిని ఆ విధంగా అర్థం చేసుకొనిరి, కానీ కాలక్రమంలో ఆ పరంపర విచ్ఛిన్నమైనట్లు తెలుస్తూ ఉన్నది, అంటే విచ్ఛిన్నమైనది, అందుకే ఈ యోగము నశించినట్లు కనిపిస్తూ ఉన్నది అంటూ ఆ కృష్ణ భగవానుడు చెప్తూ ఉన్నటువంటి అంశము. సో మొదట భగవంతుడు దానిని ఆ సూర్యుడికి, అంటే వివస్వానుడు అని పిలువబడేటువంటి సూర్యుడికి తెలియచేయడము, సూర్యుడు దానిని మానవ జాతి పిత అయినటువంటి మనువు దానిని ఇక్ష్వాకుకు, ఆ విధంగా గురు శిష్య పరంపర ద్వారా ఈ దివ్య జ్ఞానము అందించబడినది అనేటువంటి విషయాన్ని ఆయన చెప్తూ ఉన్నటువంటిది.
సో అంటే ఇక్కడ ప్రజలను పాలించడంలో భగవద్గీత ఉద్దేశాన్ని రాజర్షులందరూ కూడా నేర్చుకోవలసినటువంటిది అనేది ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటి ఉద్దేశం. సో ఆ విధంగా ఆ రాజులు అంతకు పూర్వం ఉన్నటువంటి వారు ఆ విధంగా దాన్ని ఆచరిస్తూ ఆ విధంగానే దాన్ని అర్థం చేసుకొని ఉన్నారు. కానీ కాలక్రమంలో ఈ పరంపర నశించింది. అంటే భగవంతుడు ఏ ఉద్దేశంతో భగవద్గీతను బోధించాడో ఆ ఉద్దేశము ఆ పరంపర నశించినట్లు అనిపిస్తూ ఉన్నది అని చెప్తున్నాడు ఇప్పుడు కృష్ణ భగవానుడు అర్జునుడితో. అయినా ఆ పరంపర నశించినట్లు ఉన్నది కనుక మళ్ళీ తిరిగి దానిని నీ ద్వారా నేను మానవాళికి అందించదలుచుకున్నాను అనేటువంటి ఉద్దేశంతో ఆ భగవంతుడు ఈ దివ్య జ్ఞానాన్ని తిరిగి మరలా అర్జునుడికి బోధిస్తూ ఉన్నాడు. సో మరి ఆ దివ్య జ్ఞానాన్ని అర్థం చేసుకోవడానికి కావలసినటువంటి అర్హతను ఇప్పుడు ఆయన తెలియచేస్తున్నారు. ఈ దివ్య జ్ఞానాన్ని నీకు నేను మళ్ళీ తెలియచేస్తాను అర్జున. కాకపోతే ఆ దివ్య జ్ఞానాన్ని అర్థం చేసుకోవడానికి కావలసినటువంటి అర్హతలు ఈ శ్లోకంలో భగవంతుడు చెప్తున్నారు. స ఏవాయం మయా తేధ్య యోగ ప్రోక్త పురాతనః భక్తోసి మే సఖా చేతి రహస్యం హేతదుత్తమం. ఇక్కడ ఆ భగవంతుడు అర్జునుడితో అంటూ ఉన్నాడు, నీవు నా భక్తుడవు మరియు మిత్రుడవు కావున ఈ యోగ శాస్త్రం యొక్క ఉత్తమమైన రహస్యాన్ని అర్థం చేసుకోగలవని భగవంతునితో సంబంధమును తెలియచేయు పురాతన శాస్త్రమును నేడు నీకు తెలుపుచున్నాను అర్జునా అంటూ చెప్తున్నాడు. ఎందుకంటే అర్జునుడు ఆయన యొక్క భక్తుడు, మిత్రుడు, అందున ఆయనకి పూర్తిగా శరణాగతుడయ్యాడు. సో మరి ఆ విధంగా ఉన్నటువంటి ఆ భక్తులే దీన్ని అర్థం చేసుకోగలరు అని చెప్తారు. ఎందుకంటే మానవులు రెండు రకాలుగా ఉంటారు అని చెప్తారు. ఒకరు భక్తుడు, ఇంకొకడు దానవుడు, అభక్తుడు. సో అర్జునుడు భక్తుడైనటువంటి కారణంగా ఆ భగవంతుడు అతని యొక్క ఆ భగవంతు సంబంధాన్ని కలిగి ఉన్నటువంటి గొప్ప శాస్త్రానికి గ్రహీతగా ఎంచుకున్నాడు ఇక్కడ. అందుకే కురుక్షేత్రం చాలా మంది అడుగుతుంటారు, అర్జునుడికి ఎందుకు ఈ భగవద్గీతను బోధించాడు, అక్కడ చాలా మంది ఉన్నారు కదా, ధర్మరాజు పెద్దవాడు కదా, ఆయనకి బోధించవచ్చు కదా అని అటువంటి సందేహాలు వస్తున్నాయి. సో అక్కడ కృష్ణ భగవానుడు ముఖ్యంగా అర్జునుడితో ఆ అర్జునుడికి బోధిస్తూ ఆ పరంపర నశించింది, పర్వాలేదు, తిరిగి దీన్ని నీ ద్వారా నేను మళ్ళీ ఆ పరంపరను మానవాళికి అందించదలుచుకున్నాను అని ఆ భగవంతుడు చెప్తున్నాడు. అలాగే ఆ పరంపర అంటే ఈ దివ్య జ్ఞానాన్ని అవగాహన చేసుకోవడానికి కావలసినటువంటి అర్హతలను గురించి కూడా ఇక్కడ మనకి చెప్తూ ఉన్నారు. సో కాబట్టి ఆ భక్తులు మాత్రమే ఆ భగవంతుని యొక్క బోధనను యథావిధిగా అర్థం చేసుకోగలరు. సో మనకి ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు కూడా ఆ పరంపరలో వచ్చినటువంటి విషయాన్ని వారు మనకి ఆ భగవంతుడు ఏ ఉద్దేశంతో భగవద్గీతను బోధించారో అదే ఉద్దేశాలను వారు మనకి ఇక్కడ అందించడం జరిగినటువంటి భావాలను. సో సాధారణంగా మనకి ఆ భగవంతునితో సంబంధాన్ని తెలియచేసేటువంటి పరంపరలు 4 రకాలైనటువంటి సాంప్రదాయాలు, గురు సాంప్రదాయాలు ఉన్నవి. అందులో మొదటిది లార్డ్ బ్రహ్మ సాంప్రదాయం. సో దీన్ని అంటే భగవంతుడు బ్రహ్మతో వచ్చినటువంటి ఈ సాంప్రదాయం. సో దీనిలో ప్రముఖ ఆచార్యులుగా ఉన్నటువంటి వారు మధ్వాచార్యులు అని చెప్తారు. అలాగే మరొక సాంప్రదాయం కృష్ణునితో సంబంధాన్ని తెలియజేసేటువంటిది లక్ష్మీ సాంప్రదాయము, శ్రీలక్ష్మి సాంప్రదాయం లేదా శ్రీ సాంప్రదాయం అని అంటారు. ఈ సాంప్రదాయంలో ప్రముఖులు ఆచార్యులు రామానుజాచార్యులు అని చెప్తారు. ఇంకొకటి శివ సాంప్రదాయము లేదా రుద్ర సాంప్రదాయం అని అంటారు. సో ఈ సాంప్రదాయంలో విష్ణుస్వామి ప్రముఖ ఆచార్యులుగా ఉన్నటువంటి వారు. సో అలాగే 4వ సాంప్రదాయము కుమార సాంప్రదాయము. దీన్నే హంస సాంప్రదాయం అని కూడా పిలుస్తారు. ఇందులో నింబర్కాచార్యులు ప్రముఖులుగా చెప్పబడేటువంటి వారు. సో ఈ విధంగా ఆ భగవత్ సంబంధాన్ని మనకి అందించేటువంటి పరంపరల్లో 4 సాంప్రదాయాలు అన్నీ కూడా కృష్ణ సంబంధాన్ని తెలియచేసేటువంటివి. సో ఈ ఏదైతే ఉంది ఇప్పుడు మనం ఫాలో అవుతున్నటువంటి గౌడియ వైష్ణవ సాంప్రదాయాలు ఏదైతే ఉన్నాయో ఇవి
ఆ మధ్వాచార్యులు, ఆ తర్వాత వచ్చినటువంటి ఇప్పుడు మనకి ప్రముఖ ఆచార్యులుగా ఉన్నటువంటి శ్రీల ప్రభుపాదులు, వారికి పూర్వము భక్తి సిద్ధాంత సరస్వతుల వారు, వారికి ముందు గౌరకిషోరదాస బాబాజీ, వారికి ముందు సో భక్తి వినోద ఠాకూర్ల వారు. సో ఆ విధంగా మనకి అంతకుముందు ఇదంతా కూడా, దానికి ముందు చైతన్య మహాప్రభులు, అంత ముందున్నటువంటి ఆచారాలు, ఆ విధంగా సో ఆ కృష్ణ సంబంధాన్ని బ్రహ్మ సాంప్రదాయంలో నారదులు, ఆ తర్వాత వచ్చేటువంటి విధంగా మనకి అందించబడుతూ ఉన్నటువంటి ఇది. మరి ఆ భగవంతుడు పురాతనమైన శాస్త్రము, దివ్య జ్ఞానము, శాశ్వతమైన జ్ఞానము అంటున్నారు. ఏమిటా మరి జ్ఞానము? ఆ భగవంతుడు బోధించినటువంటి జ్ఞానము. సో ఏంటి అంటే ఆ జ్ఞానము, ఆ శాశ్వతమైనటువంటిది, ఆ సనాతనమైనటువంటి, ఆ దివ్యమైనటువంటి జ్ఞానము ఏమిటా మహాజ్ఞానము అంటే ఇక్కడ చెప్తున్నారు. ఆ కృష్ణ భగవాను యథార్థంగా తెలుసుకో, అంటే ఆ భగవంతుడు మరియు భగవద్ విభూతులకు సంబంధించినటువంటి విషయము, ఆ సంబంధించినటువంటి జ్ఞానం. అలాగే ఆత్మ జ్ఞానము, ఆ భగవంతుని యొక్క అంశలైనటువంటి ఆత్మ జ్ఞానం. అలాగే ఆ ఆత్మలకు భగవంతునికి, పరమాత్ముడికి ఉన్న మధ్య ఉండేటువంటి సంబంధమైనటువంటి జ్ఞానం. ఇవి దివ్య జ్ఞానము అని చెప్తాం. సో మరి ఆ విధంగా ఎప్పుడైతే అర్జునుడితో కృష్ణ భగవానుడు, నేను సృష్టి ప్రారంభంలోనే ఈ విషయాన్ని, ఈ దివ్యమైనటువంటి జ్ఞానాన్ని, ఈ శాశ్వతమైనటువంటి జ్ఞానాన్ని, సనాతనమైనటువంటి దీన్ని నేను సృష్టి ప్రారంభంలోనే ఆయన అంటున్నాడు, వివస్వానుడు అని పిలువబడేటువంటి సూర్యుడికి నేను తెలియచేశాను. ఆ తర్వాత అది ఆ పరంపరలో వచ్చింది. సో సూర్యుడు మనువుకు చెప్పాడు, మనువు దానిని త్రేతాయుగ ప్రారంభంలో శ్రీరామచంద్రుడు అవతరించినటువంటి ఆ రఘువంశంలో ప్రముఖుడుగా ఉన్నటువంటి ఇక్ష్వాకు మహారాజుకు చెప్పాడు అని చెప్పారు కదా. చెప్తే మళ్ళీ అర్జునుడు ఒక జిజ్ఞాసుడైనటువంటి శిష్యుడు అన్నాడు. దాన్ని చూడండి, ఇక్కడ చెప్పిన విషయాన్ని బ్లైండ్ గా ఓకేనా, అలానా, అంత దివ్య జ్ఞానాన్ని నువ్వు అప్పుడు చెప్పావా అని యాక్సెప్ట్ చేయలే యాజ్ ఇట్ ఈస్ గా. అలా అని చెప్పేసి దాన్ని వ్యతిరేకించలేదు. సో దాని సంబంధమైనటువంటి విషయాన్ని తెలుసుకోవలసినటువంటి జిజ్ఞాసుడై అడుగుతూ ఉన్నాడు అర్జునుడు. అర్జున ఉవాచ అపరం భవతో జన్మ పరం జన్మ వివస్వతః కథమేతద్విజానీయాం త్వమాదౌ ప్రోక్తవానితి. సో ఇక్కడ అర్జునుడు అడుగుతూ ఉన్నాడు కృష్ణ భగవానుణ్ణి ఏమనంటే, సూర్యదేవుడైనటువంటి వివస్వానుడు నీకంటే పూర్వుడు. ఓ కృష్ణ, నీవేమో ఈ దివ్య జ్ఞానాన్ని సృష్టి ప్రారంభంలో ఉన్నటువంటి సూర్యదేవుడికి చెప్పాను, వివస్వానుడికి చెప్పాను అంటున్నావు. మరి వివస్వానుడేమో నీకంటే ఎంతెంతో ముందున్నటువంటి వాడు. మరి అటువంటి సందర్భంలో నీవు ఈ విద్యని, అంటే ఈ దివ్య జ్ఞానాన్ని అతనికి ప్రారంభంలోనే ఉపదేశించావు అంటున్నావు. ఇప్పుడు నీవేమో ఇప్పుడు నాతో పాటు ఈ ద్వాపర యుగం అయిపోయేటువంటి సమయంలో, కలియుగ ప్రారంభానికి ముందు ఉన్నటువంటి వాళ్ళం మనం. మరి నీవు నాతో పాటు ఇప్పుడు ఉన్నావు, నీవేమో ఈ దివ్య జ్ఞానాన్ని ఎప్పుడో నేను సూర్యుడికి చెప్పినంటున్నావు. మరి దీన్ని నేను ఏ విధంగా అర్థం చేసుకోవాలయ్యా? సో సాధారణంగా ఇది ఇక్కడ గురు శిష్యుల మధ్య ఉండేటువంటి సంబంధం. అలాగే ఒక జిజ్ఞాసుడైనటువంటి భక్తుడు, ఒక మంచి శిష్యుడు, ఉత్తమమైనటువంటి శిష్యుడు అడిగేటువంటి ప్రశ్న. సో అందుకే ఇక్కడ అదే సాధారణంగా గురు శిష్య సంబంధం లేదనుకోండి వాళ్ళిద్దరి మధ్య, అక్కడ లేదా ఒక ఇద్దరు భావభావమర్దులుగా ఉండి లేదా స్నేహితులుగా ఉండి మాట్లాడుకున్నట్లయితే అర్జునుడు ఏమంటాడు, కృష్ణ ఏంటయ్యా నువ్వు చెప్పబోయావు, సూర్యుడేమో నీకంటే ఎప్పుడో ముందున్నాడు, నువ్వేమో ఇప్పుడు నాతో పాటు ఉన్నావు, ఇదేమో నువ్వు సూర్యుడు చెప్పినంటున్నావు, నేను ఎట్లా కనపడుతున్నానయ్యా నీకంటావు కదా, గురు శిష్యుల మధ్య కాకుండా మామూలుగా మాట్లాడుకుంటే. కానీ ఇక్కడ గురువుకి ఆయన ఇచ్చిన స్థానం. సో అందుకే అంటున్నాడు, నీవు ఈ దివ్య జ్ఞానాన్ని సృష్టి ప్రారంభంలోనే సూర్యుడు చెప్పానంటున్నావు. మరి ఆయనేమో ఎప్పుడో సృష్టి ప్రారంభంలో ఉన్నాడు, నీవేమో ఇప్పుడు నాతో పాటే ఉన్నావు, మన ఇద్దరు ఇప్పుడు కలిసే ఉన్నాం.
నీవు దీన్ని అప్పుడే ఆయనకి ఎట్లా చెప్పావయ్యా? మరి దీన్ని నేను అసలు అంటే దీన్ని ఎలా అర్థం చేసుకోవాలి నేను? మరి అప్పుడు నువ్వు ఆయనకి చెప్పడం ఏంటి? ఈ విషయాన్ని నాకు వివరంగా చెప్పు. నేను తెలుసుకోవాలనుకుంటున్నాను అని మనల గురించి. సో, అంటే ఏది కూడా బ్లైండ్‌గా యాక్సెప్ట్ చేయలేదు. అలా అని చెప్పి రిజెక్ట్ చేయట్లేదు. విషయాన్ని లోతైనటువంటి అవగాహన ద్వారా విషయాన్ని తెలుసుకుంటున్నారు ఇక్కడ శిష్యులు. సో, అది చేయవలసినటువంటిది. సో, అంతేగాని గురువు ఏదైనా చెప్తే అది నమ్మశక్యంగా లేకపోతే ఏందిది నమ్మశక్యం లేని విషయాలు చెప్తున్నారు అనేటువంటిది కాదు. దానికి సంబంధించినటువంటి విగూఢమైనటువంటి దానిలో ఉన్నటువంటి లోతైనటువంటి విషయాలను అవగాహన చేసుకోవడానికి, తెలుసుకోవడానికి ప్రయత్నం చేయాలి. సో, అది ఒక శిష్యుడుగా ఆయన చేసినటువంటి ప్రయత్నం. దాని ద్వారా మనకందరికీ కూడా భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి విషయం. సో, అప్పుడు కృష్ణ భగవానుడు వారు ఆయన అడిగినటువంటి అర్జునుడు అడిగిన దానికి చెప్తున్నాడు. శ్రీ భగవానువాచ బహూని మే వ్యతీతాని జన్మాని తవార్జున తాన్యహం వేద సర్వాణి నత్వం వేత్త పరంతప. ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు ఈ విధంగా చెప్పారు, అర్జునుడితో చెప్తున్నారట. ఓ పరంతప, ఓ అర్జున, నీకును నాకును పలు జన్మలు గడిచినవి, కానీ నీవు వాటిని మరిచిపోయావు. అవన్నీ నాకు జ్ఞాపకము ఉన్నాయి. సో, ఇక్కడ అంటే ఆ జనన మరణ చక్రాల గురించి ఇక్కడ చెప్తూ ఉన్నటువంటి అంశం. మరి ఇక్కడ భగవంతుడు అంటున్నాడు, నీకును నాకును పలు జన్మలు గడిచినవి. అంటే ఇక్కడ కృష్ణ భగవానుడిది అవతారం వేరు. అర్జునుడు సాధారణమైనటువంటి దేహాలను పొందుతూ వచ్చినటువంటిది. భగవంతుడు ఆయన యొక్క దేహము ఎప్పుడు కూడా శాశ్వతంగా ఉండేటువంటిది. సో, కాబట్టి మనిద్దరం అనేక మార్లు వచ్చాము ఇక్కడికి. కానీ నీ వాటినన్నిటిని మర్చిపోయావు. ఎందుకంటే నీవు భౌతికమైనటువంటి ఈ దేహాన్ని పొందావు. భగవంతుడేమో ఆయన యొక్క యథార్థమైనటువంటి దేహంలోనే వచ్చాడు. అది మనకు భగవంతుడికి మధ్య. భగవంతుడు ఇక్కడ చూడ్డానికి కృష్ణ భగవానుడు చూడ్డానికి మనలాగానే సాధారణంగా 2 చేతులు, 2 కాళ్ళతో, 2 అన్ని మనకేవైతే ఉన్నాయో అవి విధంగా వచ్చాడు. అంత మాత్రాన ఆ భగవంతుడు మన దేహము భగవంతుని దేహము ఒకటి అని కాదు ఇక్కడ. సో, అందుకే చెప్తున్నారు ఆయన, నీవు వాటిని మర్చిపోయావు, కానీ అవన్నీ నాకు జ్ఞాపకమున్నాయి. సో, కాబట్టి ఈ విధంగా ఆ జనన మరణ విషయాలను గురించి భగవంతుడు అవతారాల గురించి కూడా ఇక్కడ చెప్పబోతూ ఉన్నటువంటిది. సో, కాబట్టి ఇక్కడ సుమారుగా గీతను ఎప్పుడు బోధించారు అనేటువంటి విషయాన్ని చూస్తే, ఆ సూర్య దేవుడికి కృష్ణ భగవానుడు గీతను బోధించారని చెప్తున్నారు. సో, అంటే మనువు కంటే ముందునే ఈ కృష్ణ భగవానుడు శిష్యుడైనటువంటి సూర్యుడికి ఇది బోధించడం జరిగింది కనుక ఇప్పటి వరకు 27 సార్లు 4 యుగ చక్రాలు అయిపోయాయని చెప్తారు. సో, కలియుగము 4,32,000 సంవత్సరాల నిడివిని కలిగి ఉంటుంది. సో, ద్వాపర యుగమేమో దానికి 2 రెట్లు ఉంటుంది. త్రేతాయుగము 3 రెట్లు, అలాగే సత్యయుగము లేదా కృతాయుగం అని చెప్పబడేటువంటిది అది 4 రెట్లు ఉంటుంది. సో, అంటే ఇక్కడ 27 సార్లు 4 యుగ చక్రాలు అయిపోయినాయి. అంటే సత్యయుగము, త్రేతాయుగము, ద్వాపర యుగము, కలియుగము 27 సార్లు అయిపోయినాయి ఇప్పుడు. సో, కాబట్టి అంటే కలియుగము 4,32,000 సంవత్సరాలు. దానికి 2 రెట్లు అంటే సుమారుగా 8 అంటే 2. అలాగే త్రేతాయుగం 3 అంటే కలియుగం 1, ద్వాపర యుగము 2 అంటే 3, త్రేతాయుగము 3 అంటే 6, సత్యయుగం 4 కాబట్టి 10. అంటే 4,32,000 ఇంటూ 10 వేస్తే ఒక యుగ చక్రం అవుతుంది. సో, యుగ చక్రాలు ఎన్నిసార్లు అయిపోయినాయి అంటే 27 సార్లు అయిపోయినాయి. సో, కాబట్టి 27 ఇంటూ 4,32,000 ఇంటూ 10. సో, ఇక్కడ 1,166.4 లక్షల సంవత్సరాలు అవుతుంది. అలాగే ఇప్పుడు మళ్ళీ సత్యయుగం అయిపోయింది, త్రేతాయుగం అయిపోయింది, ద్వాపర యుగం అయిపోయింది. మనం కలియుగంలో ఉన్నాం. ఈ కలియుగంలో ఇప్పటి వరకు సుమారు 5,125 సంవత్సరాల వరకు అయిపోయి ఉంటుంది. సో, కనుక సత్య త్రేత ద్వాపర యుగాలు కలిపినట్లయితే 9 into
4,32,000. సో 38.8 వస్తుంది. సో మనువు జీవిత కాలాన్ని లెక్కగట్టినట్లయితే సుమారుగా 1205.33 లక్షల సంవత్సరాలు. అంటే సుమారుగా గీతను 1200 లక్షల సంవత్సరాలకు పూర్వమే ఆ మనువు దానిని అంటే ఇక్కడ భగవంతుడు వివస్వానునికి బోధించారు అనేటువంటి విషయాన్ని మనము అర్థం చేసుకోవలసినటువంటిది. అంటే ఎంతో ప్రాచీనమైనది. ఇప్పుడు 5,000 సంవత్సరాలకు పూర్వము అర్జునుడికి బోధించిందే కాదు, అంతకు ముందు నుంచే ఈ దివ్య జ్ఞానము ఉన్నది అనేటువంటి విషయాన్ని ఇక్కడ మనం అర్థం చేసుకోవాల్సినటువంటి. సో ఇంకా ఆ భగవంతుడు చెప్తూ ఉన్నాడు, మరి ఇంతకుముందు చెప్పాడు కదా, నీకు నాకు ఎన్నిసార్లు మనం ఈ భూమిపైకి వచ్చాము అనేటువంటి విషయాన్ని చెప్తున్నారు కదా. మరి ఎందుకు ఆ కృష్ణ భగవానుడు ఈ భూమిపై అవతారాలు తీసుకుంటూ ఉన్నారు అనేటువంటి విషయాన్ని ఇక్కడ మనకి ఈ శ్లోకంలో ఆ భగవంతుడు తెలియచేస్తున్నాడు. అజోపి సన్నవ్యాత్మ భూతానామీశ్వరోపి సన్ ప్రకృతిం స్వామదిష్టాయ సంభవామ్యాత్మ మయాయా. సో ఇంకా చెప్తున్నారు ఆయన, నేను పుట్టుక లేని వాడిని, నాశనం లేని వాడనైనను, సమస్త ప్రాణులకు ప్రభువునై ఉండి కూడా ఆది అయిన దివ్య రూపంతోనే నేను ప్రతి యుగంలో అవతరిస్తాను అంటూ ఆ భగవంతుడు తన యొక్క జన్మ విశేషంను గురించి ఈ శ్లోకంలో మనకి చెప్తూ ఉన్నాడు. సాధారణ మనిషిలాగా కనిపించినా కానీ ఆయన అనేక పూర్వజన్మ విషయాలను గుర్తుపెట్టుకుంటాడు అనేటువంటి విషయాన్ని మనకి ఇక్కడ చెప్తున్నారు. సో కాబట్టి యుగ అవతారాలుగా ఆయన యుగాల్లో ఒక్కొక్క యుగంలో ఆయన అంతకుముందు సో నారాయణుడు గాను, శ్రీరామచంద్రుడు గాను, తర్వాత శ్రీకృష్ణుడు గాను, ఇప్పుడు కలియుగంలో భక్తుడుగా చైతన్య మహాప్రభువుగా వివిధ అవతారాల్లో ఆయన వస్తూ ఉన్నటువంటి అంశాన్ని చెప్తున్నారు. సో భగవంతునికి మనకి మధ్య ఉండేటువంటి పోలిక, ఎందుకంటే ఆయన మనలా ఉన్నప్పటికీ కూడా ఆ భగవంతుడు శాశ్వతము మరియు అచ్యుతుడు, ఎప్పటికీ కూడా అన్ని గుర్తుపెట్టుకునేటువంటి వాడు. మనము జీవాత్మ చూస్తే శాశ్వతమైనదే, కానీ గత జన్మలో మర్చిపోతాం మనం. అలాగే కృష్ణ భగవానుడు స్వకల్పనతో అవతరిస్తాడు, ఆయన రావాలనుకున్నప్పుడు వస్తారు. కానీ మనము మన యొక్క కర్మ ఫలాల ఆధారంగా నిన్న చెప్పుకున్నట్టు కర్మయోగం అనుసరించి ఆ కర్మ యోగ శాస్త్రం అధ్యాయంలో కర్మ ఫలాలను అనుసరించి మనకి జన్మ వస్తుంది. అంటే మనము ఎక్కడ రావాలి, ఎలా పుట్టాలి అనేటువంటిది మన యొక్క ఆధీనంలో ఉండదు. మనం చేసుకున్నటువంటి కర్మ ఫలాలను అనుసరించి మనకు జన్మ ఉంటుంది. అంటే మళ్ళీ మానవ జన్మ వస్తుందా, పశు జన్మ వస్తుందా, పక్షి జన్మ వస్తుందా, వృక్షంలాగా వస్తామా, లేదా ఇంకా అల్ప జీవులుగా వస్తామా, అవన్నీ కూడా మనం చేసినటువంటి కర్మల ఆధారంగానే ఉంటుంది. భగవంతుడు ఆధ్యాత్మిక శరీరంతో వస్తారు, సచ్చిత్ ఆనందం. సో భౌతిక శరీరాన్ని, మనమేమో భౌతిక, ఆత్మ సచ్చిత్ ఆనందమే, కానీ ఈ భౌతిక శరీరం ఏదైతే ఉందో దాన్ని అంగీకరిస్తున్నామో ఈ భౌతిక శరీరము అశాశ్వతమైనటువంటిది. 2వ అధ్యాయంలో చెప్పినట్లుగా అసత్ అచిత్ నిరానందమైనటువంటిది. సో శరీరానికి మరియు భగవంతుని యొక్క ఆత్మకు భేదం ఉండదు, రెండు కూడా సమానం, శాశ్వతమైనటువంటివి, అదే అద్వైతం. సో ఇక్కడ మన శరీరము ఆత్మని, అంటే ఆత్మ శరీరాన్ని పొందుతుంది. స్థూల మరియు సూక్ష్మ శరీరాలు అని చెప్తాము, భిన్నంగా ఉంటాయి. ప్రతి జన్మ భగవంతుడికి గుర్తుంటుందంటే ఆయన జరిపినవన్నీ కూడా శాశ్వతుడు కనుక శరీరం మారుతుంది, కాబట్టి గత జన్మలను మనము మర్చిపోయేటువంటి అవకాశం. సో ఇంకా మరి ఎప్పుడు వస్తాడు ఆ భగవంతుడు మరి ఈ దానికి అనేటువంటిది ఇక్కడ చెప్తున్నారు. సో యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుత్థానమధర్మస్య తదాత్మానం సృజామ్యహం. సో ఇక్కడ భగవంతుడు చెప్తున్నాడు, సృజామి అనే పదం ఇక్కడ చాలా ప్రధానమైనటువంటిదిగా చెప్తూ ఉన్నటువంటిది. ఓ భరతవంశీయుడా, ఎప్పుడెప్పుడు ఎక్కడెక్కడ ధర్మ ఆచరణకు హాని కలుగుచుండునో మరియు అధర్మము పెరిగిపోతుందో ఆయా సమయాలలో నేను స్వయంగా అవతరిస్తాను, అంటే జన్మిస్తాను, ఏదో కర్మఫలాల్లాగా వస్తాను కాదు. ఈయన భగవంతుడు సృజామ్యహం అని చెప్తూ ఉన్నారు. ఆయన అది సృష్టించబడేటువంటి భావనలో వాడకూడదు, ఆయన వస్తారు అని చెప్తున్నారు, అవతారం తీసుకుంటున్నారు ఆయన. సో కాబట్టి ఆయన చెప్తున్నారు, ఎప్పుడెప్పుడు ఎక్కడ ధర్మానికి హాని కలుగుతుందో, ధర్మ ఆచరణకు హాని కలుగుతుందో, అలాగే అధర్మము పెరిగిపోతుందో
ఆయా సమయాలలో నేను స్వయంగా అవతారాన్ని తీసుకుంటాను అని చెప్తారు. ఆ విధంగా భగవంతుడు మనం వివిధ అవతారాలు అనేకమైనటువంటి అవతారాల్లో వస్తారు. ఇక్కడ కృష్ణుడు అవతారం కాదు, అవతారి. ఆయనే కారణం మిగతా అన్ని అవతారాలకు కూడా. మనం దశావతారాలుగా చెప్తూ ఉంటుంటాం. మత్స్య, కూర్మ, ఇక్కడ వామన, ఇవన్నీ వివిధ రకాలుగా దశావతారాల్లో వస్తూ ఉంటారు. సో ఆ అవతారాలన్నిటికీ కూడా మూల కారణం కృష్ణ భగవానులే వారు. మరి ఎందుకు వస్తున్నాడు? సో చూస్తే ఎందుకు ఆ భగవంతుడు అవతారం తీసుకుంటున్నాడు అంటే ఇక్కడ చెప్తున్నారు, ఈ శ్లోకంలో వస్తుంది, పరిత్రాణాయ సాధూనాం వినాశాయ చదుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే. సో ఆయన చెప్తున్నాడు, సజ్జనులను రక్షించుటకు, దుర్జనులను శిక్షించుట కొరకు, మరియు ధర్మ సంస్థాపనను నేను ప్రతి యుగంలో స్వయంగా అవతరిస్తాను అర్జున అంటూ చెప్తూ ఉన్నారు. సో ఎందుకు మరి ఆ భగవంతుడు వస్తూ ఉన్నాడంటే, ఆ సాధుజనులను రక్షించుకోవడానికి, తన భక్తులను సాధువులు అంటే భక్తులు ఇక్కడ, ఆ భక్తులను రక్షించడానికి, అలాగే దుర్జనులు ఎవరైతే ఉన్నారో, దుర్మార్గులు ఎవరైతే ఉన్నారో వారిని శిక్షించడానికి, మరియు అదే సమయంలో ఆ ధర్మాన్ని తిరిగి నెలకొల్పడానికి ప్రతి యుగంలో నేను స్వయంగా అవతారం తీసుకుంటాను అర్జున అని చెప్తూ ఉన్నా. సో ఆయన అడిగాడు కదా, ఈ విషయాన్ని నేను ఎలా అర్థం చేసుకోవాలి అంటే, దానన్నిటికీ కారణం మూలంగా ఉన్నటువంటి అంశాలను ఆ భగవంతుడు తెలియచేస్తూ ఉన్నారు. సో భగవంతుడు ఈ భౌతిక జగత్తులోనికి వివిధ రకాలైనటువంటి అవతారాల్లో వస్తారు, అనేకమైనటువంటి అవతారాలు. సో వానిలో కొన్ని మనం చూసుకుంటే పురుషావతారాలు అని, తర్వాత గుణావతారాలు, లీలావతారాలు, శక్త్యావేశ అవతారాలు, మన్వంతర అవతారాలు, యుగావతారాలు అనేటువంటి నానా రకాలుగా ఆ భగవంతుడు వచ్చేటువంటి అవతారాలు ఉన్నాయని చెప్తుంటారు. సో ఆయన ఈ ద్వాపర యుగంలో మొదట ఆ దేవకి వసుదేవుల యొక్క పుత్రుడుగా అవతారం తీసుకోవడం జరిగింది. వారికి మొదట ఆ చతుర్భుజ నారాయణుడి రూపంలోనే దర్శనమిస్తాడు. ఆ తర్వాత మరలా చిన్ని బాలుడుగా మారడము, ఆ తర్వాత అక్కడి నుంచి నందుడింటికి మార్చడము, ద్వాపర యుగంలో కృష్ణ భగవాన్ యొక్క అవతారం గురించి. సో మరి ఈ అవతారాలు ఇవన్నీ తెలుసుకోవడం, మరి ఆయన గురించిన సంబంధమైనటువంటి జ్ఞానమే కదా. మరి దీన్ని తెలుసుకోవడం వల్ల కలిగే ప్రయోజనం ఏమిటి అనేటువంటి విషయాన్ని మనకి ఆ భగవంతుడు ఈ శ్లోకంలో తెలియచేస్తున్నటువంటి, జన్మ కర్మ చ మే దివ్యం ఏవం యో వేత్తి తత్వతః త్యక్త్వా దేహం పునర్జన్మ నైతి మామేతి సో అర్జున. సో ఇక్కడ ఆ భగవంతుడు చెప్తూ ఉన్నాడు, ఓ అర్జున, నా జన్మ మరియు కర్మల దివ్య స్వభావాన్ని తెలుసుకున్నవారు తమ దేహాన్ని విడిచిపెట్టిన తర్వాత తిరిగి ఈ భౌతిక జగత్తులో జన్మించరు, నా నిత్య శాశ్వత ధామానికే వస్తారు అంటూ చెప్తున్నారు. అంటే ఆ భగవంతుని గురించి దివ్య జ్ఞానాన్ని తెలుసుకోవడం ద్వారా కలిగేటువంటి ప్రయోజనాన్ని చెప్తూ ఉన్నారు. అంటే ఆ దివ్యధామము నుండి ఇక్కడికి ఆ భగవంతుడు వస్తున్నారు. వచ్చినటువంటి మరి ఆయన వచ్చినటువంటి ఆ భగవంతుని యొక్క అవతారాల గురించి, ఆయన చేసినటువంటి లీలలను గురించి తెలుసుకోవడం ద్వారా ఈ జీవులందరూ కూడా ఆ భగవంతుని యొక్క దివ్యధామం నుండి వచ్చినటువంటి వారమే. దారి తప్పి వచ్చినటువంటి పరిస్థితులలో ఆ భగవంతుని పైన అసూయ వల్ల చీకట పడినటువంటి, జన్మ పొందినటువంటి, మరి తిరిగి మళ్ళా చేరుకోవలసినటువంటిది ఆ భగవంతుడి యొక్క దివ్యధామం. సో కాబట్టి ఎవరైతే ఆ భగవంతుణ్ణి మళ్ళీ తెలుసుకోగలుగుతారో, ఉద్దేశం, మానవ జన్మ యొక్క ఉద్దేశం కూడా భగవంతుణ్ణి తెలుసుకోవడం, గమ్యం కూడా అదే. సో కనుక ఆ భగవంతుని గురించి తెలుసుకున్నట్లయితే ఇక ఈ జన్మ మరలా ఈ జనన మరణ చక్రాలలో పడిపోయేటువంటి అవకాశం లేదు. శాశ్వతమైనటువంటి ఆనందాన్ని పొందేటువంటి ఆ భగవంతుని యొక్క దివ్యధామానికి చేరుతారు. మళ్ళీ ఈ అశాశ్వతమైనటువంటి దుఃఖాలయమైనటువంటి ఈ భౌతిక ప్రపంచంలోనికి రారు అని చెప్తున్నారు. రాకుండా ఆ భగవంతుని యొక్క నిత్యధామమైనటువంటి ఆ భగవద్ధామాన్ని చేరుకుంటారు అని చెప్తున్నారు. మరి ఎవరు ఆ భగవంతుణ్ణి అర్థం చేసుకోగలరు అనే దానికి ఇక్కడ ఈ శ్లోకంలో చెప్తున్నారు, అనురాగము, భయము, కోపము విడిచిపెట్టి నన్నే ఆశ్రయించి
నాయందే మనసు లగ్నం చేసి ఎంతో మంది ఇంతకు పూర్వము నా యొక్క జ్ఞానం చేత పవిత్రులైనారు. ఆ విధంగా వారందరూ నా దివ్య ప్రేమను పొందినారు. సో అంతకుముందు ఆ భగవంతుని యొక్క దివ్య ప్రేమను పొందినటువంటి విషయాలను గురించి తెలియచేస్తున్నారు. మరి ఎవరు పొందగలరు అనేటువంటి దానికి. సో అందుకే ఆయన చెప్తున్నారు, వీతరాగ భయక్రోధ మన్మయా మాముపాశ్రితాః బహవో జ్ఞాన తపస భూత మద్భావ మాగతాః అంటూ ఆ భగవంతుని గురించి చెప్తూ ఉన్నటువంటి అంశం. సో ఎవరైతే ఈ అనురాగాలను, భయము, కోపము వీటన్నిటిని వదిలిపెట్టి ఆ భగవంతున్నే పూర్తిగా శరణజొచ్చినటువంటి వారు ఎంతో మంది ఇంతకు ముందు ఈ భౌతిక బంధనాలన్నీ వదిలేసి ఆ భగవంతుని యొక్క దివ్యధామాన్ని పొందారు అని చెప్తారు. ఎంతో మంది గొప్పవారు ఆ భగవంతుని యొక్క కరుణ చేత ఆయన యొక్క దివ్యమైనటువంటి ప్రేమను పొందిన విషయాన్ని తెలియచేస్తున్నారు. సో ఇంకా ఆ భగవంతుడు చెప్తున్నారు, ఎవరెవరు ఏ విధంగా నన్ను శరణజొచ్చుతారో ఆ విధంగా వారిని నేను అనుగ్రహిస్తాను. ఓ అర్జున, అందరూ అన్ని విధాల నా మార్గాన్ని అనుసరిస్తూ ఉన్నారు. అంటే మనలో ఏ విధమైనటువంటి భావనలు మనకు ఉండి ఆ భగవంతుని ద్వారా మనం ఏం పొందాలి అని అనుకుంటే, కొంతమంది ఆ భగవంతుడు వారికి పుత్రుడుగా జన్మించాలని కోరుకుంటారు. ఆ దేవకి వసుదేవులు, నంద యశోద లాగా. సో వారి కోరిక ప్రకారంగా ఆ భగవంతుడు వారికి ఆ పుత్ర వాత్సల్యాన్ని తీరుస్తారట. అలాగే మరికొంతమంది ఆ భగవంతునితో ప్రేమను పొందాలి అని కోరుకుంటారు. ఆ గోపికలు వారందరూ కూడా ఆ విధంగా వారి కోరికను ఆ విధంగా. మరికొందరు మంది ఆ భగవంతునికి సేవ చేయాలి అని కోరికతో ఉంటారు. మరికొంతమంది కొన్ని రకమైనటువంటి సిద్ధులు పొందాలి అనేటువంటి ప్రయత్నము, కొంతమంది శక్తులు పొందాలి, కొంతమంది సంపదలు కావాలి అని. సో ఎవరెవరు ఏ విధంగా ఆ భగవంతుని కోరుకుంటే ఆ విధంగా వారి యొక్క కోరికలను నెరవేరుస్తాను అని చెప్తూ ఉన్నారు భగవంతుడు. సో ఇంకా ఆ భగవంతుడు మరి ఆ విధంగా చేస్తున్నప్పుడు ఎందుకు ఈ జనులు ఇతర దేవతార్చన చేస్తూ ఉన్నారు అని చెప్తూ ఉంటే, సో ఇక్కడ ఈ అశాశ్వతమైనటువంటి తాత్కాలికమైనటువంటి ఆనందాలను పొందడానికి ఈ భౌతిక జగత్తులో జనులు కర్మలలో విజయం కోరుకుంటూ వారు చేసినటువంటి పనులకు వెంటనే ఫలాలు కావాలి అనేటువంటి కారణంగా వారు దేవతలను పూజిస్తారు అర్జున అని చెప్తున్నారు. సహజంగానే వారు ఈ జగత్తులో త్వరగానే కర్మ ఫలాలను పొందుతారు. సో కొన్నిసార్లు మనము ఆరోగ్యంగా ఉండాలంటే సూర్యుడు, లేదా వివాహం కావాలంటే ఒక దేవతా వ్రతం అని ఈ వేదాల్లో సూచించబడినటువంటి వివిధ రకాలైనటువంటి యజ్ఞాలు, ఆ విధంగా అర్చన ఆరాధన అంటే కోరుకునేటువంటి దేవతా పూజ జరుగుతూ ఉంటుంది అని చెప్తున్నారు. సో అవి వారు కూడా వాటిని నెరవేరుస్తారు, కానీ అవి తాత్కాలికమైనవి అనేటువంటి విషయాన్ని కూడా తెలియచేస్తున్నారు. సో ఇంకా ఆ భగవంతుడు చెప్తున్నటువంటి చాతుర్వర్ణం మయా సృష్టం గుణకర్మ విభాగశః తస్య కర్తారమపి మాం విద్య కర్తారమవ్యయం. సో ఇక్కడ ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశము గుణములు, గుణకర్మ విభాగశః అని చెప్తూ ఉన్నారు. చాతుర్వర్ణ్యం మయా సృష్టం, ఈ 4 వర్ణాలు, సమాజంలో ఉన్నటువంటి 4 వర్ణాలు కూడా, వర్గాలు ఏవైతే ఉన్నాయో, విభాగాలు ఆయన చేతే సృష్టించబడ్డాయి అని చెప్తున్నారు. కానీ దేని చేత అంటే వారి యొక్క గుణ కర్మ విభాగశః అని చెప్తున్నారు. అంటే వారికి ఉన్నటువంటి గుణాలు, వాటితో ఉన్నటువంటి సంబంధాలను అనుసరించి వారు చేసేటువంటి కర్మలు. సో ఈ విధంగా నేను కర్తను అయినప్పటికీ మార్పు లేని వాడని కనుక నన్ను అకర్తగానే భావించాలి అంటూ ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశం ఇక్కడ. అంటే ప్రకృతి త్రిగుణాలు, వాటితో కూడి ఉన్నటువంటి కర్మను అనుసరించి మానవ సంఘంలో 4 వర్ణాలు కూడా సృష్టించబడ్డాయి ఆ భగవంతుడి చేత అని చెప్తున్నారు. అయినప్పటికీ కూడా ఆ భగవంతుడు మార్పు లేనటువంటి వాడు కనుక ఈ అంటే మనం చేసుకున్నటువంటి దాన్ని బట్టి వర్గీకరణ అవుతుంది కనుక మళ్ళీ ఆ భగవంతుడు అకర్తగానే అంటే ఇక్కడ ఆ భగవంతుడే సమస్త సృష్టికి కర్త, సమస్తము ఆయన నుండి ఉద్భవిస్తుంది అనేటువంటి విషయాన్ని ఉద్భవిస్తుంది. అలాగే సమస్తము ఆయన చేతనే పోషింపబడుతుంది, తర్వాత విలయము ఆయన ద్వారానే జరుగుతుంది అనేటువంటి అంశాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం. సో కృష్ణుడికి మనకు ఉండేటువంటి వ్యత్యాసం చూస్తే, ఆయన మాయను నియంత్రించేటువంటి వాడు. కృష్ణుడి యొక్క రూపము శాశ్వతమైనది, మనమేమో మాయ చేత
నియంత్రించబడుతూ ఉన్నాము. మన శరీరము తాత్కాలికమైనటువంటిది అనేటువంటి విషయాన్ని ఇక్కడ అర్థం చేసుకోవాల్సినటువంటిది. సో ఇంకా మనము చూస్తున్నట్లయితే ఆయన చెప్తున్నారు, మళ్ళీ నిన్నటి అధ్యాయంలో బోధించినటువంటి కొన్ని విషయాలను ఇక్కడ చెప్తున్నారు. కర్మ అంటే ఏమిటి, అకర్మ అంటే ఏమిటి అని అర్థం చేసుకోవడంలో వివేకవంతులు కూడా తికమక పడుతూ ఉన్నారు. కావున ఇప్పుడు నేను నీకు కర్మ రహస్యం వివరిస్తాను. దీనిని తెలుసుకోవడం ద్వారా నీవు భౌతిక బంధనాల నుండి విడిపడవచ్చు, అంటే ఈ జనన మరణ చక్రం నుండి బయటపడవచ్చు అనేటువంటి విషయాన్ని ఇక్కడ తెలియచేస్తున్నారు ఆయన. సో ఇంకా కర్మ రహస్యాలను గురించి అర్థం చేసుకోవడం చాలా క్లిష్టమైనటువంటిది. అందుకే కర్మ, వికర్మ, అకర్మ ఈ మూడింటి యొక్క స్వభావాన్ని గురించి తప్పకుండా తెలుసుకోవాలి అర్జున అంటూ చెప్తూ ఉన్నటువంటి. సో ఇంకా ఇక్కడ మనము కర్మలు 3 రకాలుగా, సాధారణంగా కర్మలు అని అంటే సాధారణమైనటువంటి కర్మలు, వేదాలలో సూచించబడినటువంటి ఇంద్రియ నియంత్రణ, అలాగే చిత్తశుద్ధికి దోహదపడే విధంగా ఉండే శాస్త్ర విహితమైనటువంటి మంగళప్రదమైనటువంటి పనులను కర్మలు అని అంటారు అని చెప్తున్నారు. అలాగే వికర్మలు శాస్త్రాల చేత నిషేధించబడినవి, అశుభకరమైనటువంటి పనులు, ఇవి వికర్మలు అంటారు. ఇవి హానికరమైనవి మరియు ఆత్మ అధపతనానికి దారితీసేవిగా ఉంటాయి అని చెప్తూ ఉన్నారు. ఇక అకర్మలు అంటే కర్మ చేసినా కానీ అది బంధనాలను కలిగి ఉండకుండా ఉండేవి అకర్మలుగా చెప్పబడతాయి. అంటే ఫలాసక్తి లేకుండా కేవలము భగవంతుని యొక్క ప్రీతి కోసం మాత్రమే చేసే పనులు అకర్మలు అంటారు. వీటికి కర్మ ప్రతిక్రియలు, కర్మ బంధనాలు ఉండవు అని చెప్తున్నారు. మరియు ఇవి జీవాత్మను బంధించవు అని చెప్తారు. సో అకర్మ అనేటువంటి భగవత్ సంబంధంలో చేసేటువంటి పని అకర్మగా చెప్పబడుతుంది. సో శాస్త్రాల్లో సూచించబడినట్టుగా ఏదో పుణ్యాల కోసం లేదా చేసేటువంటి కర్మలు, ఇక చేయకూడనటువంటి పనులు వికర్మలు. సో ఇంకా ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశము, ఎవరి యొక్క సమస్త కర్మలు భౌతిక సుఖాల వాంఛలకు అతీతంగా ఉంటాయో, ఎవరైతే తమ సమస్త కర్మల ప్రతిక్రియలను జ్ఞానాగ్నిలో భస్మం చేస్తారో అట్టివారు జ్ఞానోదయమైనటువంటి మునుల చేత పండితులు అని అనబడతారు అర్జున అంటూ చెప్తూ ఉన్నారు. అంటే ఇక్కడ కేవలము పూర్ణ జ్ఞానవంతుడే కృష్ణ భక్తి భావనలో ఉన్నటువంటి వ్యక్తి కలాపాలను అర్థం చేసుకోగలడు అనేటువంటి విషయాన్ని చెప్తున్నారు. కాబట్టి ఎవరి యొక్క సమస్త కర్మ ఫలాలు, భౌతిక సుఖాల యొక్క వాంఛలు, ఈ ఇంద్రియ తృప్తిని పొందడమే అనేటువంటి భావన నుండి బయటపడతాడో, ఎవరైతే సమస్త కర్మల యొక్క ప్రతిక్రియల ఫలాలను జ్ఞానాగ్ని అనేటువంటి దానిలో భస్మం చేసేస్తారో అటువంటి వారు పండితులు అని చెప్పబడుతూ ఉన్నారు అర్జున అంటూ చెప్తున్నారు. సో ఇంకా ఆయన చెప్తున్నారు, ఇటువంటి జనులు అంటే ఆ పండితులుగా చెప్పబడేటువంటి వారు అంటే ప్రతివాడు కూడా ఆ కృష్ణ సంబంధంలోనే పనిచేస్తూ ఉన్నప్పుడు తమ కర్మ ఫలాలపై ఆసక్తి, మమకారాన్ని వదిలివేసిన పిదప వారు ఎప్పుడూ సంతోషంగా, తృప్తిగా ఉంటారు. అలాగే బాహ్య వస్తువు విషయాలపైన ఆధారపడరు. ఈ భౌతికమైనటువంటి, అశాశ్వతమైనటువంటి, ఈ తాత్కాలికమైనటువంటి విషయాలపైన వారు ఆధారపడి ఉండరు అని చెప్తారు. వారు కర్మలలో నిమగ్నమై ఉన్నా వారు ఏమీ చెయ్యనట్లే, ఎందుకంటే భగవత్ సంబంధంలోనే వారు చేస్తారు. ఎందుకంటే మనకి 3వ అధ్యాయంలో భగవంతుడు చెప్పినటువంటి విషయాలు, ప్రతిదీ కూడా నా సంబంధంలోనే చెయ్యండి, తద్వారా మీకు ఈ బంధనాలు ఏవి కూడా ఉండవు అని చెప్తున్నారు. సో కాబట్టి మనిషి ప్రతిదీ కూడా ఆ కృష్ణుడి కొరకే చేసినప్పుడు కేవలం కృష్ణ భక్తి భావనలోనే ఈ కర్మ బంధనము, విముక్తి సాధ్యమవుతుంది అనేటువంటి విషయాన్ని ఇక్కడ మనకి భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశం. అప్పుడు ఇక దేనిపైన కూడా ఆకర్షణ ఉండదు అని చెప్తారు. సో ఇంకా ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశము, అప్రయత్నంగానే లభించిన దానితో సంతృప్తి చెంది అసూయ రహితులై జీవన ద్వంద్వాలకు అంటే సుఖదుఖాలు, లాభ నష్టాలు వంటి వాటికి అతీతులుగా ఉండి అన్ని విధములైన పనులు చేస్తూనే ఉన్నా గెలుపు ఓటములతో సమత్వ బుద్ధితో ఉండి వారు తమ కర్మల చేత అట్లా ఉన్నట్లయితే వారు
తమ యొక్క కర్మల చేత బంధితులు కారు అనేటువంటి విషయాలు చెప్తున్నారు. అంటే కృష్ణ భక్తి భావనలో ఉన్నటువంటి వాడు తన కర్మలకు మంచి లేదా చెడు ఫలితాలను ఆశించరు అని చెప్తున్నారు. మంచి అయినా చెడైనా ఏ ఫలితాలను కూడా అతడు ఆశించడు అని చెప్తారు. అతని యొక్క మనసు బుద్ధి మొత్తం కూడా నియంత్రించబడి ఉంటుంది అని చెప్తారు. సో కనుక ఇక వారు ఈ కర్మల చేత బంధింపబడరు అనేటువంటి విషయాన్ని మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం. సో ఇంకా ఆ భగవంతుడు తెలియచేస్తున్నటువంటి అంశము యజ్ఞ శిష్టామృత భుజో యాంతి బ్రహ్మ సనాతనం నాయం లోకోస్త్య యజ్ఞస్య కుతోన్య కురు సత్తమా. సో ఇంకా ఆ భగవంతుడు ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశం ఏంటంటే ఆయన చెప్తూ ఉన్నారు, ఓ కురువంశ శ్రేష్ఠుడా, యజ్ఞం యొక్క రహస్యము తెలిసిన వారు దానిని ఆచరించి అమృత తుల్యమైన దానిని శేషమును స్వీకరించి పరమసత్యం దిశగా పురోగమిస్తారు. ఓ కురువంశ శ్రేష్ఠుడా, ఏ విధమైన యజ్ఞము చెయ్యని వారు ఈ లోకంలో గాని పరలోకంలో గాని ఎటువంటి సుఖమును పొందలేరు అని చెప్తున్నారు. అంటే ఇక్కడ భగవంతుడు చెప్తున్నటువంటిది, ఓ కురువంశ శ్రేష్ఠుడా, యజ్ఞము లేకుండా మనిషి ఈ లోకంలో గాని లేదా జీవితంలో ఏనాడు అతడు సుఖముగా జీవించలేడు అని చెప్తున్నారు. ఇది తర్వాత అంటే ఇక తర్వాత గురించి చెప్పేది ఏముందంటే ఆ తర్వాత లోకంలో ఆ తర్వాత జీవితంలో అతడు పొందేదాని గురించి చెప్పేది ఏముంది అనేటువంటి విషయంగా చెప్తూ ఉన్నటువంటిది. ఇంకా ఆయన చెప్తున్నారు, ఏవం బహువిధా యజ్ఞ వితతా బ్రహ్మణో ముఖే కర్మజాన్ విద్దితాన్ సర్వాన్ ఏవం జ్ఞాత్వా విమోక్షసే. వివిధ రకాల యజ్ఞములు అన్ని వేదములు యందు వివరించబడ్డాయి. అంటే వివిధ రకాలన్నీ యజ్ఞాలన్నీ కూడా ఆ వేదాల ద్వారా ఆమోదించబడ్డాయి అని చెప్తున్నారు. అవన్నీ విభిన్న రకాల పనుల నుండి ఉద్భవించినవి, అవన్నీ కూడా నానా రకాలైనటువంటి కర్మల నుండే ఉద్భవించాయి అని చెప్తున్నారు. ఈ జ్ఞానమే నీ యొక్క భౌతిక బంధ చిక్కుముడిని ఖండించి వేస్తుంది. అంటే వాటిని యథారూపంలో తెలుసుకొని నీవు ముక్తుడవవుతావు. అంటే ఆ యథార్థమైనటువంటి జ్ఞానాన్ని తెలుసుకున్నట్లయితే ఈ భౌతిక బంధనాల నుండి ముక్తులవుతారు అనేటువంటి విషయాన్ని తెలియచేస్తూ ఉన్నారు. సో ఇంకా ఆ భగవంతుడు మరి ఆ జ్ఞానాన్ని పొందడానికి కావలసినటువంటి విషయాన్ని ఇక్కడ తెలియచేస్తున్నారు. తద్విద్ధి ప్రణిపాతేన పరిప్రశ్నేన సేవయా ఉపదేక్ష్యంతి తే జ్ఞానం జ్ఞానినస్తత్వదర్శినః. సో ఆయన ఇక్కడ మనకి తెలియచేస్తున్నటువంటి అంశం ఆయన మనకి చెప్తున్నారు, ఒక గురువుని దరిచేరి అంటే గురువు దగ్గరికి వెళ్ళి సత్యమును నేర్చుకొనుటకు ప్రయత్నించాలి అని చెప్తున్నారు. అంటే సత్యం తెలుసుకోవడానికి ప్రయత్నించాలి అని చెప్తున్నారు. అలాగే వినయంతో ఆయనను ప్రశ్నలు అడగాలి, ఆయన్ని విచారణ చేయాలి అని చెప్తున్నారు. ఆయనకి సేవ చేయాలి అని చెప్తున్నారు. అటువంటి జ్ఞాని అంటే ఎవరినైతే మనం దరిచేరామో గురువుని, ఆ గురువు నీకు జ్ఞానోపదేశం చెయ్యగలడు. ఎందుకంటే వారు ఆత్మదర్శులు తత్వదర్శనం చేసిన కారణంగా వారు జ్ఞానాన్ని ఉపదేశిస్తారు అని చెప్తారు. అటువంటి జ్ఞాని నీకు జ్ఞానోపదేశం చెయ్యగలడు. ఎందుకంటే అతడు స్వయంగా యథార్థాన్ని దర్శించిన వాడు. అంటే ఆత్మదర్శులు తత్వదర్శనం పొందినటువంటి వారు కనుక వారు నీకు ఆ జ్ఞానోపదేశం చేయగలుగుతారు అంటూ గురువు యొక్క ప్రాముఖ్యతను తెలియచేస్తున్నారు. సో తెలియచేయడమే కాదు, ఆయన ఆచరించినటువంటి వాడు. మరి జగద్గురువు అయినటువంటి కృష్ణ భగవానుడు ద్వాపరయుగంలో కృష్ణావతారంలో వచ్చినప్పుడు ఆయన సాందీపుని ముని దగ్గరికి వెళ్ళి ఆయన యొక్క ఆశ్రమంలో విద్యలు నేర్చుకున్నటువంటి వాడు కృష్ణ భగవానుడు. సో ఆయనతో పాటు ఆయన యొక్క మిత్రుడికి కూడా ఉన్నటువంటి వాడు కుచేలుడు, సుధాముడు. సో గురువు నుండి పొందినటువంటి జ్ఞానం ఏదైతే ఉందో దాని గురించి చెప్తూ ఉన్నాడు. అంటే ఇక ఈ జ్ఞానము యొక్క మహిమలను తెలియచేస్తున్నారు. అది మళ్ళీ మనల్ని భ్రమలో పడనివ్వదట. ఓ అర్జున, ఆత్మదర్శి అయిన గురువు ద్వారా జ్ఞానోదయం సాధించిన పిమ్మట నీవు మరలా మోహంలో పడవు. ఎందుకంటే ఈ జ్ఞాన ప్రకాశంతో నీవు
సమస్త ప్రాణులు భగవంతుని యొక్క అంశలే అని, అవి నాయందే స్థితమై ఉన్నాయి అని గ్రహిస్తావు. అంటే యథార్థమైనటువంటి జ్ఞానాన్ని పొందుతాం కనుక గురువు ద్వారా పొందినటువంటి జ్ఞానము అది మళ్ళీ ఆ జ్ఞానాన్ని పొందినటువంటి వాడిని భ్రమలో పడనివ్వదు అని చెప్తున్నారు. మోహానికి గురి కానివ్వదు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, ఆ గురువు నుండి పొందినటువంటి జ్ఞానము కష్టాల సాగరాన్ని దాటించి వేస్తుంది అని చెప్తున్నారు. ఈ భవబంధనాలన్నిటి నుండి కూడా బయటపడవేస్తుంది, ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుస్తుంది అని చెప్తున్నారు. అందుకే ఆయన చెప్తున్నారు ఇక్కడ, పాపులందరిలో పరమ పాపిష్టి వారు అని పరిగణించబడిన వారు కూడా ఆధ్యాత్మిక దివ్య జ్ఞానం అనే పడవలో స్థితులై ఉన్నప్పుడు, అంటే ఈ భగవద్ విజ్ఞానంని తెలుసుకోవడానికి ప్రయత్నించి ఆ భగవద్ విజ్ఞానము అనేటువంటి పడవలో స్థిరంగా వాళ్ళు ఉన్నట్లయితే, ఆ దివ్య జ్ఞానము అనేటువంటి పడవ ఈ సంసార సాగరాన్ని, కష్టాల సాగరాన్ని దాటించి వేస్తుందట. ఈ ప్రాపంచక భవసాగరాన్ని దాటిపోవచ్చు, దాటి ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోవచ్చు అని చెప్తున్నారు. సో ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున, ఆ భగవంతుణ్ణి దివ్య జ్ఞానము గురువు ద్వారా విన్నప్పుడు, ఎందుకంటే ఆ భగవంతుని యొక్క ప్రతినిధిగా గురువు మనకి అందించబడినటువంటి వాడు, గురువు ద్వారా ఆ భగవంతుని యొక్క జ్ఞానాన్ని పొందినట్లయితే ఆ జ్ఞానము మండే అగ్ని, బాగా దవాగ్ని ఏదైతే ఉందో అది, ఆ మండే అటువంటి అగ్ని దానిలో కట్టెలను వేస్తాయి, ఇవంతా కాల్చి బూడిద చేస్తూ ఉంటుంది. సో అలాగే ఆ మండే అగ్ని కట్టెలను బూడిద చేసినట్లుగా జ్ఞాన అగ్ని, ఆ దివ్య జ్ఞానం ఏదైతే ఉందో అది కూడా ఈ భౌతిక కర్మల నుండి జనించినటువంటి ఫలాలన్నింటినీ కూడా భస్మం చేసేస్తుందయ్యా, ఈ భౌతికమైనటువంటి బంధనాలన్నింటినీ కూడా తొలగించి వేస్తుంది, భస్మం చేస్తుంది అని చెప్తూ ఉన్నారు. మరి ఎవరు ఈ దివ్య జ్ఞానాన్ని పొందగలరు అనేటువంటి విషయాన్ని చూస్తే ఆయన ఇక్కడ చెప్తూ ఉన్నారు, శ్రద్ధావాన్ లభతే జ్ఞానం తత్పర సంయతేంద్రియ జ్ఞానం లబ్ధ్వా పరాం శాంతి మచిరేనాధిగచ్చతి. సో ఇంకా చెప్తున్నారు, మరి ఎవరు ఈ దివ్య జ్ఞానాన్ని పొందడానికి అర్హులు, ఎవరు ఆ భగవద్ విజ్ఞానాన్ని పొందగలరు అనేటువంటి విషయాన్ని ప్రారంభంలో కూడా కృష్ణ భగవాన్ చెప్పారు. భక్తులు ఆ విషయాలను అర్థం చేసుకోగలరు. సో ఇక్కడ చెప్తున్నారు, మరి ఎటువంటి భక్తుడు ఆ దివ్య జ్ఞానాన్ని పొందగలరు అంటే చెప్తున్నారు, దివ్య జ్ఞాన తత్పరుడై, శ్రద్ధ విశ్వాసాలను కలిగి, అంటే ఆ భగవద్ విజ్ఞానాన్ని తెలుసుకోవాలి, ఆ దివ్య జ్ఞానానికి అంకితమై ఉన్నటువంటి వాడు, అలాగే తన యొక్క ఇంద్రియాలను నిగ్రహించినటువంటి వాడు, తమ మనో ఇంద్రియాలను అభ్యాసనం చేసినటువంటి వాడు, అంటే తన యొక్క ఇంద్రియాలను నిగ్రహించగలిగినటువంటి వాడు దివ్య ఆధ్యాత్మిక జ్ఞానాన్ని పొందడానికి అర్హుడు అవుతాడు అని చెప్తున్నారు. ఇక ఇటువంటి శ్రేష్టమైనటువంటి అలౌకిక జ్ఞానంతో, ఈ లోకంలో అలౌకికమైనటువంటి ఆ జ్ఞానంతో వారు అతి త్వరగానే శాశ్వతమైన పరమశాంతిని పొందుతారు అని చెప్తున్నారు. సో మరి అంటే ఇక్కడ కృష్ణుని దృఢంగా విశ్వాసించినటువంటి శ్రద్ధావంతుడైనటువంటి వ్యక్తి చేత అటువంటి ఆ కృష్ణ భక్తి భావనలో జ్ఞానము పొందబడుతుంది అనేటువంటి విషయం చెప్తున్నారు. ఇక్కడ కేవలము కృష్ణ భక్తి భావనలో పనిచేయడం ద్వారా తాను మహోన్నతమైనటువంటి పూర్ణత్వాన్ని సాధించగలనని ఇక్కడ వారు ఎవరైతే ఉన్నారో వారే ఆ శ్రద్ధావంతుడని పిలువబడతారు. అటువంటి ఆ శ్రద్ధావంతుడు భక్తి యోగ నిర్వహణ ద్వారా తన హృదయంలో ఉండేటువంటి సమస్త మలినాలను తొలగించుకోగలుగుతాడు అని చెప్తున్నారు. మరి ఆ మలినాలను తొలగించడానికి ఈ కలియుగంలో మనకున్నటువంటి మహోన్నతమైనటువంటి అవకాశము ఆ హరినామ సంకీర్తనము, ఆ భగవంతుని యొక్క నామాలను నిరంతరము స్మరణ చేసుకోవడం. అదే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుని యొక్క నామాలను నిరంతరము స్మరించడం ద్వారా, అలాగే ఆ ఇంద్రియాలను నిగ్రహించుకోగలగడం ద్వారా
ఆ కృష్ణుడి యందు శ్రద్ధను కలిగి ఉండడం ద్వారా మనము శీఘ్రమే ఆ కృష్ణ భక్తి భావన జ్ఞానంలో సులభంగా పూర్ణత్వాన్ని పొందగలుగుతారు అనేటువంటి విషయాన్ని తెలియచేస్తున్నాడు ఆ భగవంతుడు. మరి ఎవరు దీనిని పొందలేరు అనేటువంటి విషయాన్ని మళ్ళీ ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటిది. ఎవరైతే జ్ఞానము విశ్వాసము రెండూ లేనటువంటి వారు, అంటే శాస్త్రాలను శంకించేటువంటి అజ్ఞానులు, శ్రద్ధా విహీనులు, ఆ ఆ భగవద్భావన పొందలేక పతనం చెందుతారు అని చెప్తున్నారు. జ్ఞానము విశ్వాసము రెండూ లేని వారు, అనుమానము పడే స్వభావాన్ని కలిగినటువంటి వారు భగవద్ జ్ఞానాన్ని పొందలేరు. ఇంకా చెప్తున్నారు, భగవద్ జ్ఞానం పొందడమే కాదు, వాళ్ళు పొందలేకపోవడమే కాదు, సందేహించేటువంటి మనసు కలవారికి, ఆ సంశయాత్మకమైనటువంటి మనసు ఉన్నటువంటి వారికి, ఆ సందేహించేటువంటి మనసు కలిగినటువంటి వారికి ఈ లోకంలో గాని పరలోకంలో గాని సుఖము ఉండదు. అంటే ఆ సంశయాత్మునికి ఏ లోకంలోకి వెళ్ళిన వానికి సుఖం లేదు అనేటువంటి విషయాన్ని తెలియచేస్తూ ఉన్నటువంటిది భగవంతుడు మనకి ఇక్కడ. సో ఇంకా ఈ అధ్యాయం యొక్క చివరి శ్లోకంలో ఆ భగవంతుడు ఈ విధంగా మనకి తెలియచేస్తున్నారు. తస్మాద్ అజ్ఞాన సంభూతం హృత్సం జ్ఞానాసి నాత్మనః చిత్వైనం సంశయం యోగం ఆతిష్టోత్తిష్ట భారత. సో చెప్తున్నారు, అందుకే ఓ భరత వంశస్థుడా, అజ్ఞానము మూలంగా నీ హృదయంలో తలెత్తిన సందేహాలను జ్ఞాన ఆయుధము ద్వారా ఖండించి వేసి యోగంలో స్థితుడవై యుద్ధం చేయలెమ్ము. సో యుద్ధం చేయవలసిందిగా మళ్ళీ ఆయన్ని ప్రోత్సహిస్తూ ఉన్నాడు, ఆయన యొక్క కర్తవ్యాన్ని ఆయనకి బోధిస్తూ ఉన్నాడు భగవంతుడు. సో కాబట్టి ఆ భగవంతుడు ఈ అధ్యాయంలో మనకు ఉపదేశించినటువంటి యోగ పద్ధతి సనాతన యోగము, అంటే జీవుని చేత చేయబడే నిత్య కర్మలని పిలువబడుతుంది అని చెప్తున్నారు. ఈ యోగంలో 2 తరగతులు, అంటే యజ్ఞ కర్మలు ఉన్నాయని చెప్పేటువంటి మనకి చెప్పినటువంటిది. ఒకటి భౌతికమైనటువంటి యజ్ఞం అని పిలువగా, ఇంకొకటి విశుద్ధ ఆధ్యాత్మిక యజ్ఞము. సో ఆ విధంగా ఆ ఆత్మ జ్ఞానము అని పిలువబడేటువంటిది. ఈ ఆత్మ జ్ఞానాన్ని పొందినప్పుడు ఆ జీవుడు సంతోషంగా ఉండగలుగుతాడు. సో కాబట్టి అందుకే చెప్తున్నారు, అజ్ఞానము మూలంగా ఆ అర్జునుడి హృదయంలో తలెత్తినటువంటి సందేహాలన్నీ రావడానికి కారణము ఆ అర్జునుడి హృదయంలో తలెత్తినటువంటి అజ్ఞానము. సో ఆ అజ్ఞానాన్ని జ్ఞాన ఆయుధము ద్వారా ఖండించి వేయమంటున్నారు. సో ఈ ఆధ్యాత్మిక జ్ఞానము ద్వారా దాన్ని ఖండించి వేసి యోగలో స్థితుడవై, అంటే ఆ భగవత్ సంబంధంలో ఉండి ఆ భగవత్ సంబంధంలో యుద్ధాన్ని చేయవయ్యా అని చెప్తూ ఉన్నటువంటి, అంటే సో ఈ విధంగా భగవత్ సంబంధంలో ఉండడం ద్వారా మనలో ఉండేటువంటి అజ్ఞానాన్ని తొలగించుకోవచ్చు, మనలో కలిగినటువంటి సందేహాలన్నింటినీ కూడా బయటపడవచ్చు అనేటువంటి విషయాన్ని ఆ భగవంతుడు మనకి బోధించినటువంటి అంశం. హరే కృష్ణ.